পাইলাম না। হায় রে, দেখাইলাও রে বা, আমি কইতাম না, বুঝছো নি? আচ্ছা, দৌড়ি ওই দে, যখন দিয়া দেখিলা। আচ্ছা, দেখি দেখাও চাই কিতা। ইকিতা কও চানি মিক্স আছে নি? আজ দিমু স্যুপ। আদর বিচি দিয়া মুরগর মাংস দি। আর খাইতে কিতা রে ভাই? খালি তেল আর তেল। খালি মুখো দিমু আর গিলমু, দিমু আর গিলমু। মা, ই সে বা। মাথা থরি কিতা লই আইন। ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? আছি রে ভাই, বালা। মাশাআল্লাহ, মাশাআল্লাহ। কিতা বাবা, ইতা কিতা লইয়াও বাবা, ইখান থাকি মাথাত করিয়া? আল্লাহ, তুই খান থাকি দেখলে বে আমারে। অত লুকাই লুকাই আইয়া বাঁচতাম পারি না, দেখিলাইলে গিলা। ইয়া মাবুদ, ই কিতা কও বাবা, ইখানে বা তুমারে দেখলে কিতা অইছে? কিতা লইয়াও বাবা, লুকাই লুকাই, হি? আরে ভাই, ইটা কওয়া যাইতো নায় তোরে। ইয়া মাবুদ, ই কিতা কও বাবা, ইগুন কইলে কিতা অয় বাবা, কিতা? মায়া ভাই, ইটা দেখানি যাইতো নায়। হুদা আমারে কইস না। ইয়া মাবুদ, বউত মানুষ দেখছি রে বা, তুমার লাখান ছেছরা মানুষ দেখছি না, বুঝছো নি? ই কিতা কও, আমি ছেছরা নি? তে ছেছরা না তে কিতা, না অগুনতা দেখাইলে কিতা অয়? আমার বেটি কইয়া দিছে রে ভাই, ইগুন আমরা দেখাইতাম না। অতার লাগি তো আমি দেখাইয়ার না। ইয়া মাবুদ, ও তুমার বেটিয়ে কইয়া দিছইন করি তুমি দেখাইরায় না নি? হায় রে, দেখাইলাও রে বা, আমি কইতাম না, বুঝছো নি? লুকাইয়া আমারে দেখাইলাও, দেখিলাই কিতা। আচ্ছা, দৌড়ি ওই দে, যখন দিয়া দেখিলা। আচ্ছা, দেখি দেখাও চাই কিতা। ইয়া আল্লাহ, কুন জিনিস লইয়া? ও ভাই, চাও, ইগুন কিতা বা? ও ভাই। কাঠল বিচি রে ভাই। হে? কাঠল বিচি। ইয়া মাবুদ। ও কাঠল বিচি অগুন লইয়া যাইরায়, আর আমারে অত ভাব দেখাইরায়, বুঝছো নি তুমি, হি? ইগুন দেখাইলে কিতা অইলো নে, পয়লাও? আরে ভাই, আমার শরম করে, কিলা দেখাইতাম ও সান। কেনে শরম করে কিতার লাগি? ভাই, আমার বেটি পাঠাইছে উচ্চত নি। কইছে লাগা বাতা গিয়া বুঝিল। এইটা কাঠল বিচি লই আইতাম তাইর লাগি। তাই মাংস দি খাইতো। অতার লাগি দেখাইতে চাইয়ার না রে ভাই। ও, এখন বুঝছি। ও আরেকবার থাকি খুজিয়া আনরায়, অতার লাগি দেখাইরায় না। ও, বুঝছি, বুঝছি রে বা। না রে বা, আমি তুমার নিজর মানুষ, দেখাইলে কিতা অয়? না রে ভাই, যত আরে বাদ থাকি। কাঠল বিচি খুজিয়া আনা, ইটা শরম। কেনে বাবা, ই শরম কিতার লাগি অইতো? দূর ও, কাঠল বিচি দুইটা ইতা খুজিয়া আনলে কিতা অইতো? আচ্ছা রে বাবাই, কাঠল বিচি কিন্তু কিতা করতায়? ভাইরে কইলাম হুনে নানি। আমার বেটি কইয়া দিছে আনতাম। তাই বুঝিল মুরগর মাংস দিয়া আর কাঠল বিচি খাইতো রান্ধিয়া। ও, বুঝছি, বুঝছি রে বো। খামু, তা তুমার বেটিয়ে কইয়া দিছে না নি? তুমি খাইবায় নি তে? ই কিতা কও, চানি মিক্স আছে নি? আজ দিমু স্যুপ। কাঠল বিচি দিয়া মুরগর মাংস দি। ইস, ইস রে বো, তে তো আইজ বিকালে স্যুপ দিবায় না, এনে মুরগর মাংস দি আর কাঠল বিচি দি। খাইতে কিতা রে ভাই? খালি তেল আর তেল। তে তো আইজ লইয়া পড়বো রে বো, খালি তেল আর তেল নায় নি? ওই রে ভাই, খালি তেল আর তেল। খালি মুখো দিমু আর গিলমু, দিমু আর গিলমু। ইস রে বো, খালি মুখো দিবায় আর গিলবায় নায় নি? তে খাইবায় রে বা আইজ তুমিও। ভাই, আমি সুগুন দেখলে নি খুব বালা। তুই সাজে ওই আর কিনে আনিলতাম। ওই, ওই, ঠিক আছে রে বো, দেখি বিচি। ওই বিচিগুন খুব বালা রে বো, ফুটফুটা বিচি, হি? আরে ভাই, খুব ফুটফুটা বিচি। যদি শক্ত অইতে বালা নায় তো। বালা নায়। আর নরম অইলে বালা নায় নি? ওই গুন নরম অইবো। এই কিনতে নি কি নষ্ট কিনিলা? হি? কিনতে নি ওই জিনিসটা কিনিলা। দিয়া মাবুদ, অনো কইরায় কিন্তু তুমি খুজিয়া আনরায়, আরেকবার থাকি তুমি রান্ধিয়া খাইতায় করি, অখন দেখি আমারে কও কিনতে নি। তুই যদি কোন কিনিলাস, তে আমি আরো চাইরটা লই আইমু। ইয়া মাবুদ, ইতা কিতা কও বাবা, আবার যাইবায় গি নি খুজাত তুমি, দূরো। ইগুন আমি কিনিয়ার না। আচ্ছা, তে আর ভাই বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।